ఫ్రెండ్స్ డెమో చూసారు కదా, కాపీరైట్ ప్రాబ్లం వల్ల సాంగ్ని మ్యూట్లో పెట్టిన. ఫుల్ సాంగ్తో వీడియో చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. ఈ ఈ వీడియోకి ఆల్రెడీ ముందే చేసిన ఒక వీడియో. మన సబ్స్క్రైబర్స్ మళ్ళీ పంపించిండ్రు ఈ వీడియో చేయి బ్రో అని. వాళ్ళ కోసం చేసిన. అందరికీ నచ్చుతుంది ఫ్రెండ్స్, ఎక్సలెంట్ ఉంది వీడియో. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి, ఖచ్చితంగా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. మీరు ఎంత లైక్ చేస్తే, ఎంత కామెంట్ చేస్తే అంత వీడియోస్ చేయడానికి ప్రయత్నిస్తా. మీరు తప్పకుండా లైక్ అండ్ కామెంట్ చేయండి. ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది, కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోండి. చివరి వరకు కంటిన్యూగా ఒక్కటే ప్రాసెస్, మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. ఫ్రెండ్స్ నేను మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. వీడియో ఈజీగా చేయొచ్చు, సింపుల్గా ఉంటుంది వీడియో. క్లియర్గా చూస్తే మీకే అర్థమవుతుంది. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. స్కిప్ చేయకుండా చూస్తే కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా వీడియోని చేయొచ్చు. ఇప్పుడు ఫస్ట్ ఫోటో ఉంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో వదిలేసేయండి, సెకండ్ ఫోటో పేస్ట్, దాని తర్వాత వచ్చే ఇంకో ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. 3 ఫొటోస్ యాడ్ చేసుకున్నారుగా, మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ సేమ్ 1, 2 అండ్ 3. 3 ఫొటోస్ యాడ్ చేసుకోవాలి. 3 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ సేమ్ 3 ఫొటోస్ మళ్ళీ యాడ్ చేసుకోవాలి. కన్ఫ్యూజ్ అవ్వకుండా ఒక్కటే ప్రాసెస్ ఉంటుంది, ఇలాగే లాస్ట్ వరకు ఉంటుంది, ఇలాగే యాడ్ చేసుకోండి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 3 ఫొటోస్ని యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూ ప్రాసెస్ ఉంటుంది, ఇలాగే మొత్తానికి లాస్ట్ వరకు యాడ్ చేసుకోండి. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ఒక ఫోటోని మిస్ కాకుండా యాడ్ చేసుకోండి. లాస్ట్గా 29 సెకండ్స్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు 2 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. ఫస్ట్ ఫోటో ఉంది, అది కూడా మర్చిపోయినా. ఈ ఫస్ట్ ఫోటో చిన్న సైజ్ ఫోటో ఉంటుంది, దీన్ని యాడ్ చేసుకోండి. ఫస్ట్ యాడ్ చేసి 3 ఫొటోస్ వదిలేసి మళ్ళీ ఈ ఫోటోని యాడ్ చేసి మళ్ళీ 3 ఫొటోస్ వదిలేసి ఈ ఫోటో పేస్ట్. మళ్ళీ 3 ఫొటోస్ వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సేమ్ ప్రాసెస్, 3 ఫొటోస్ వదిలేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సింపుల్గా వీడియో క్రియేట్ చేయొచ్చు ఫ్రెండ్స్. ఫ్రెండ్స్ వీడియో నచ్చితే చూసి వెళ్ళిపోకుండా లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. మీరు కామెంట్లు, లైక్లు చేస్తేనే ఇలాంటి వీడియోస్ చాలా వస్తూ ఉంటాయి. మన ఒక సబ్స్క్రైబర్ అడిగిండు, 2-3 పంపించినట్టున్నారు ఈ వీడియోని. ఈ వీడియో చేయి బ్రో అని అందుకోసం చేస్తున్నా. తప్పకుండా వీడియో చూస్తే లైక్ చేయండి అండ్ కామెంట్ చేయండి ఫ్రెండ్స్. లాస్ట్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు ఆర్డర్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్. చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. చివరి వరకు చూసారంటే ఖచ్చితంగా నచ్చే ఉంటుంది, లైక్ కొట్టండి ఫ్రెండ్స్. ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.